안녕하세요, 트레이공구입니다. 젖은 장작까지 태워버리는 괴물 화력의 가스토치가 있다면 믿으시겠나요? 이런 고화력의 제품은 산업 현장, 잡초 제거, 식당, 눈을 녹이는 작업 등 강한 화력이 필요하다면 어느 환경에서든 거의 만능의 느낌으로 사용할 수 있는 토치입니다. 제품을 보여드리기 이전에 브랜드에 대해서도 살짝 알아볼게요. 시누지 버너라는 브랜드는 일본의 연소기구 전문 제조회사로 산업용 토치부터 캠핑용 버너까지 만드는 브랜드입니다. 특히 국내에선 시누지 버너보다 소토라는 브랜드로 더 유명한 편이고, 캠핑을 좋아하시는 분들이라면 다들 아시는 브랜드죠. 시누지 버너는 1978년 산업용 프로판 버너 제조회사로 시작해 배관, 작업용 토치나 잡초 제거용 버너, 그리고 캠핑 시장까지 진출한 토치 하나는 제대로 만드는 회사라는 인식이 박혔습니다. 게다가 각 상황에 맞게 사용 가능한 토치를 개발함으로써 잡초 제거 전용 토치, 로드 마킹 전용 토치, 캠핑 스토프, 일반 가스 토치, 원예용 버너 등 각 용도별 최고의 성능을 끌어내는 제품을 개발하는 기업이에요. 이번에 제가 리뷰해볼 시누지 버너의 카세트 가스 버너 블랙 에디션은 무지성으로 강하기 때문에 캠핑부터 산업 용도까지 다용도로 활용이 가능한 제품인데, RZ-740BK2 XP입니다. 이 가스토치는 일반 가스토치의 12배의 위력으로 괴물과 같은 대형 가스토치인데요. 시간당 화력은 22,000kcal인데 감이 오시나요? 저는 잘 안 오는데요. 일단 800g이라는 생각보다 가벼운 무게로 사용하는데 전혀 부담스럽지가 않고, 손잡이와 화구의 거리가 멀기 때문에 별도의 위험 요소도 없습니다. 손잡이는 플라스틱으로 되어 있으며 불이 나오는 부분은 강화 스테인리스 합금 계열의 특수 코팅 처리를 하여서 열이 가해지더라도 색깔의 변형이 없는 한정판 제품입니다. 제품 하단 부분에는 가스 토출량을 조절할 수 있는 레버가 있고, 이 레버를 오픈 방향으로 돌리게 되면 부탄가스의 배출을 시작하고, 이 상태로 레버를 딸깍 누르게 되면 점화가 시작됩니다. 각 상황에 맞게 레버를 좌우로 돌려가며 활용을 하시면 되고, 사용이 끝나신 경우 레버를 크로스 방향으로 돌려서 가스를 차단시켜 끄실 수가 있습니다. 워낙 화력이 강하기 때문에 가스 체결 방법도 조금은 독특합니다. 보통의 가스토치는 홈에 맞춰 끼운 후 사용을 하지만, 시누지 카세트 버너는 가스가 끼워지는 부분의 캡을 시계 방향으로 먼저 돌려줍니다. 그 이후에 이런 식으로 돌려주면 부탄가스를 체결하는 부분이 노출이 되게 되는데, 이 상태에서 부탄가스를 노즐에 장착시키신 이후에 캡을 다시 닫아줘서 부탄가스를 강력하게 고정시켜주는 방법을 선택하였습니다. 이번엔 시누지 카세트 버너로 장작을 태우는 모습을 보여드리며 스펙도 간단하게 말씀드릴게요. 무게는 800g으로 상당히 가볍고 긴 기장이 가장 큰 장점이며, 굳이 고개를 숙이지 않은 상태로도 바닥면을 작업하실 수 있어요. 또한 레버를 활용해 별도의 라이터 없이 간단한 점화가 가능하고 화력 조절도 자유롭게 할 수 있죠. 화구의 지름은 50mm, 즉 5cm이며 불꽃대 크기는 50mm에서 300mm로 조절이 가능합니다. 연소 시간은 부탄가스 한 개로 최대 화력으로 사용할 경우 10분 연속 사용이 가능하고, 최소 화력으로는 약 30분 연속 사용이 가능합니다. 화염의 온도는 1300도이며 부탄가스만 장착해 사용을 하실 수가 있어요. 이번엔 일반 장작과 물을 뿌린 장작, 물에 담근 장작을 활용해 테스트를 해보겠습니다. 자, 시누지 블랙 에디션이 얼마나 좋은지 확인하기 위해서는 이런 일반 가스토치를 비교해 봐야겠죠. 혹시 캠핑을 가시거나 장작을 태울 때 100명 중 70명 이상은 이런 제품을 사용하실 것 같은데요. 바로 장작에 불을 비춰볼게요. 자, 이런 식으로 가스를 열어주고 톡 해서 이런 식으로 불을 비추는 겁니다. 자, 이런 식으로 하는데 이게 워낙 잘 마른 장작이기 때문에 그래도 빠르게 장작에 불이 붙는 편입니다. 자, 이런 식으로 붙여줘야겠죠. 아, 근데 이거 장작 너무 잘 말랐다. 조금 불을 붙이니까 바로 불이 올라와요. 근데 이 제품은 화력이 딱 이 정도가 한계예요. 그래도 장작이 좋으니까 잘 붙습니다. 근데 이렇게 보다가 이 시누지 버너를 활용하면 어떤 느낌일지 보여드릴게요. 똑같이 가스를 켜서 버튼을 눌러주면
어떻게 보면 일반 가스토치와 비교 대상이 될 수가 없습니다. 와, 한번 꺼볼게요. 네, 껐습니다. 야, 비교 대상이 안 되죠. 완전 그냥 와, 그냥 대포예요. 이게 가스토치를 활용해 불을 불어줄 때는 산소가 있어야 되고 강력한 불이 있어야 되는데, 이 제품은 강력하게 불을 불어주면서 주변에 있는 산소도 끌어당겨주겠죠. 그렇기 때문에 한 10초도 안 한 것 같은데 이렇게 불이 활활 붙었어요. 당황스러운데요? 너무 세서? 일단 불을 끌게요. 자, 다시 장작을 준비했습니다. 이 장작은 이 마른 상태로 하면 방금과 같은 결과값이 나오니까 물을 한번 뿌려볼게요. 살짝 젖은 상태의 장작입니다. 이런 식으로 물을 적셔주면 물을 조금이라도 묻혔기 때문에 아까보다는 훨씬 태우기가 어렵겠죠. 간단히 물을 잠시만 뿌려주고 한번 테스트를 해볼게요. 일반 토치부터 테스트 해볼게요. 그래도 워낙 잘 말라있는 장작이기 때문에, 자, 타 들어가는 건 보이는데 이 상태라면은, 야, 이거 언제 태우지? 자, 이런 식으로 엄청 잘 말라있는 장작에 물을 뿌리면 아까보다는 확실히 더딘 걸 확인할 수가 있죠. 군데군데 계속 수증기를 날리시면서 하셔야 되는데 답답하죠. 아까는 불이 계속 탔는데 지금은 불이 꺼졌습니다. 신우지 버너를 활용한다면 또 말이 달라지겠죠. 여기에 있는 수증기를 단번에 날릴 것 같아요. 장전해서 쏘게 되면, 와, 자, 느낌이 다르죠. 바로 빨갛게 올라가요. 약 1300도의 온도기 때문에 그냥 수증기고 뭐고 다 날려버립니다. 장난이 아니죠. 자, 이런 식으로 불을 붙여봤는데 이번엔 좀 더 확실한 테스트를 해볼게요. 장작을 또 교체해 보겠습니다. 이번에는 1시간 10분 정도 물에 담가 놓은 장작인데요. 사실 안 붙을 것 같긴 해요. 그래도 한번 테스트를 해봐야겠죠. 일반 토치와 시너지 버너의 차이를 보여드릴 수 있을까요? 자, 완전 물먹은 나무죠. 1시간 10분 동안 물에 담궈놨기 때문에 완전히 물먹은 나무입니다. 일반 토치부터 테스트 해볼게요. 확실히 살짝 물에 적셨을 때와 느낌이 다르죠. 한 곳을 집중적으로 가열해주기 때문에 이런 식으로 불이 붙으려고 하지만 아까와는 다르게 떼면은 바로 연기와 함께 꺼져버립니다. 이 정도로 젖은 나무라면은 사실 이 시누지 버너도 힘들 것 같은데 한번 불을 붙여볼게요. 아마 수증기가 날아가면서 그래도 잘 붙을 거예요. 와, 다르다. 와, 확실히 다르다. 와, 불이 붙었죠. 사실 불이 붙긴 했지만 완전히 물을 먹어서 바로 꺼지는 걸 확인하실 수가 있어요. 야, 근데 이거 화력이 역시 남다릅니다. 이 상태로 여기에 마른 나무 몇 개 그냥 넣어주고 불을 지피면 아마 불이 활활 잘 타오를 것 같아요. 와. 들어가는 게 엄청납니다. 와, 타 들어가는
사용하는 게 완전 다릅니다. 이 시누지의 카세트 버너는 화염 방사기급 성능이지만 한 가지 아쉬운 게 있습니다. 보시는 것처럼 거의 진짜 화염 방사기인데 화염 방사기다 보니까 사용 시간이 조금 짧아요. 일반 가스토치의 화력이 12배 이상이니까 당연히 일반 가스토치보다 사용 시간이 짧을 수밖에 없습니다. 하지만 이렇게 화력이 좋은데 안 쓸 이유가 있을까요? 요즘 캠핑장 가자마자 나와야 되는데 불 지피다가 밤 다 넘어가거든요. 빨리 불 지피고 고기 먹고 철수해야죠. 그리고 산업 현장에서도 이 제품 정말 많이 사용합니다. 심지어 급식실에서도 음식 쫙 깔아놓고 급식 영양사 아주머니께서 불 지피면서 불만 내는 모습도 직접 후기로 확인을 했었습니다. 시누지 버너에 대해 여러 가지 제품을 알아보는데 한 가지 특별한 제품을 발견했었어요. 이 제품입니다. 딱 보면 롱토치에다가 화력이 굉장히 강해 보여서 이 제품 굉장히 좋겠다 하고 리뷰를 해봤는데 생각보다 화력이 아쉬웠어요. 일반 가스토치보다 화력이 아쉽다라는 느낌까지 받았죠. 근데 이 부분이 저는 박수 칠 만한 포인트라고 생각이 듭니다. 그 이유는 바로 화력이었어요. 자, 화력을 보여드리면 정말 길어서 힘도 좋고 사용하기 좋아 보였지만 물론 이 나무는 잘 탈 거예요. 근데 아무리 화력을 세게 당겨도 그렇게 불이 세지가 않습니다. 지금 화력이 거의 풀이거든요. 근데 일반 가스토치보다 힘이 약한 것 같다라는 느낌을 받을 수가 있어요. 그 이유는 간단했습니다. 이 제품은 일반 캠핑용으로 사용하는 제품이 아닌 로드마킹 전용 가스버너예요. 요즘에는 주차 라인 같은 거 그릴 때 이런 로드마킹용 버너를 사용하면은 그 주차 라인 원료가 타지도 않고 아주 깔끔하게 붙을 수 있는데 이런 상황에 맞는 전용 제품이 출시가 되고 있는 게 정말 놀랍더라고요. 그리고 무조건 토치는 세면 장땡이다라고 생각했는데 그건 또 아니었습니다. 이 시누지 토치를 공부해 보니까 야, 무조건 강한 게 아니라 자기가 사용하는 환경에 맞는 제품을 사용해야 된다라고 결론이 나오더라고요. 이 로드마킹 전용 버너처럼요. 이 정도로 토치에 진심인 회사가 있었을까요? 그리고 이 시누지 토치는 특별한 장점이 하나 있다고 말씀드렸죠. 한정판 에디션인데 이 앞부분이 그을림이 없습니다. 보통 이렇게 화력이 강하면 이 토출부가 그을려가지고 색깔이 변색이 돼야 되는데 안 쓴 것처럼 깨끗한 걸 확인하실 수가 있죠. 특수 코팅을 해 놓은 버너입니다. 기념으로 오늘 사용한 카세트 버너 블랙 에디션 사용한 제품 하나를 나눠 볼 텐데요. 나눈 참여 방법은 화면을 확인해 주시면 되고요. 이 토치는 이 정도로 강합니다. 와, 진짜 소리가 예술입니다. 오늘 저녁은 제가 보기에 이불에 지도 하나 그릴 것 같습니다. 불 조심하세요. 감사합니다.